90도, 180도 정지되는 유리문이 불편하신 고객님이 연락 주셨습니다. 무조건 고정되지 않고 닫히게 해주세요. 해결 방법은 논스톱 힌지로 교체입니다. 교체 시기가 된 정지형 힌지를 제거하고 국산 논스톱 힌지로 교체해 주었습니다. 하부로트도 새 것으로 교체하고 상부로트도 새 것으로 교체합니다. 속도, 유격까지 완벽 조절하면 열고 손을 놓으면 무조건 닫히는 강화 유리문으로 탈바꿈한 유리문으로 아주 만족하신 고객님. 강화 유리문 설치, 수리 상담은 심플라인 홈케어에 연락주세요.